안녕하세요, 니아입니다. 캐나다 사시면 프라이빗한 싱글하우스에 거실에는 벽난로가 있으면서 확 트인 뷰를 생각하시죠. 그 뷰에 바다 뷰가 보이든 호수 뷰가 보이는 그런 집을 상상하신 적 있으시죠? 여러분, 제가 그런 집을 샀습니다. 오늘은 그 집으로 이사를 하게 됐어요. 정말 꿈만 같아요. 영주권이라는 정말 무시무시한 고비를 넘어서 영주권을 받고 드디어 집까지 샀습니다. 여러분들 축하해 주세요. 두 아들을 데리고 정말 너무 많은 이사를 하면서 세계를 돌아다녔던 엄마 아빠가 이제는 정착하고 싶어서 좀 많이 부담되는 가격이지만 집을 사버렸어요. 1년 산 집인데 쉽게 생각했어요. 이사도 쉽게 할 줄 알고 동네 이사니까. 근데 생각보다 이사는 역시 어디로 움직이든 힘드네요. 자, 새로 이사 올 집이에요. 벽난로도 있고 저희 아들이 피아노를 좋아한다고 집주인이 이렇게 기념이 되는 앤틱 피아노를 선물로 주고 갔고요. 얼마나 깨끗하게 청소를 해놨는지 집이 너무 깨끗한 거예요. 정말 너무 깨끗해서 제가 따로 청소를 할 필요가 없더라고요. 근데 문제는 다 깨끗했는데 거울을 띄어갖고 너무 감사하게 저희 이사한다고 저희 해먹을 거 없을 거라고 걱정하면서 저희 이웃이 이렇게 맛있는 떡볶이를 해다 줬어요. 얼마나 감사하고 맛있게 먹었는지. 자, 첫날 자고요. 그렇게 뷰를 보면서 운치 있게 커피를 마시고 싶어서 맨날 언제 이사 가지? 이 덴에서 커피 마시면 진짜 맛있겠다 하면서 신랑이랑 이날을 얼마나 기다렸는지. 근데 오늘은 아침에 비가 오네요. 이슬비가 오는데도 저희는 커피를 갖고 나와서 뷰를 보면서 먹는 아침의 모닝커피가 너무너무 맛있었답니다. 그동안 저희 가족이 고생한 걸 이제 보상받는 것 같아요. 앞으로도 열심히 영상 만들고 저희 집도 구석구석 보여드릴게요. 감사합니다.